আল্লাহ হদ্দে, বন্দা, তোরে আঁই ক্ষমতার মালিক বানাই, তোর পক্ষে জনগণর সাপোর্ট বেশি, বেগ্গিন ঠিক আছে, তুই সংখ্যায়ও বেশি, সমস্ত প্রশাসন তোর আতত, বিচার বিভাগ তোর আতত, মন্ত্রণালয় তোর আতত, ইনত্তুন তুই অহংকারী ন বনিস, ডেইলি একবার আয়না উজু চা গই, তোর মুখর ভিতরে আঁই আল্লায় 3200 দাঁত দিলাম, এক্কান জিব্বা দিলাম, দাঁতুন আবার শক্ত বেশি, জিব্বা নরম বেশি, মরিবার আগে দাঁত বেগ্গুন ফালাই জিব্বারে রাহিয়েরে, তোরে আঁই এক হতার সবক দিয়ি দে, তোর সংখ্যায় বেশি বলি, শক্তিশালী বেশি বলি, বেশি দিন টিকিবি, এই ধারণাত্তুন তুই বাইরে যা গই। আঁই আল্লায় যারে টিকাই, ইবা টিকিবো দে, এই ধারণার উঅর তুই আই যা গই। ইয়ান তোরে আঁই বুঝাইয়ি, তুই ন বুঝস কা? মলই দি বুঝাইয়ি দে ন, তোর দাঁত দি বুঝাইয়ি দে। ডেইলি আয়না চঅ, বেরাশ গরিয়েরে, এন গরি আয়না চঅ, যিয়ে এক্কা গরিয়ে চিন্তা গরি নিবা না। ক্ষমতার মালিক কেবলমাত্র হন? আলেম অকলল্লই ইজ্জতর মামলা গরি। ইবা যেই ঘরানার আলেম হোক না কেন, যেই মতাদর্শর আলেম হোক না কেন, ইবা একজন শরীয়তর আলেম। ইবারে ইজ্জত গরিবা, তামাম পৃথিবীয়ে তোঁয়ারে ইজ্জত গরিবো। আর যদি আলেমল্লই বেয়াদবি গরি গিয়ো দে, বেশি সময় ন লাগিবো। আল্লায় মুহূর্তর ভিতর কিছু সময় দের দিন, আল্লাহ দয়ালু দে তোরে সংশোধন গরিবার লাই। তারফরেও যদি তুই সংশোধন ন অস, আল্লাহ হদ্দে আঁই ধরিগিয়ুম দে, এন ধরা, ফিছে ফিরিতে তিন।